ជាដំបូងនេះសូមអញ្ជើញលោកអ្នកកញ្ញាស្ដាប់ព័ត៌មានប្រចាំថ្ងៃដែលមានមេត្តាដូចតទៅអ្នកវិភាគថាបញ្ហាបង់ប្រាក់ក្រៅផ្លូវការនៅតែបន្តកើតឡើងមកទោះបីរដ្ឋាភិបាលបង្កើតគណៈកម្មការត្រួតពិនិត្យព្រមដែរក្រុមប្រឹក្សាចាត់ទុកការកាត់ក្តីឲ្យលោកខាត់សេដ្ឋាជាប់ពន្ធនាគារ3ឆ្នាំបន្ថែមទៀតគឺជារឿងអយុត្តិធម៌មន្ត្រីសង្គមសុខាថាការគ្រប់គ្រងឡានដឹកអ្នកដំណើរនៅព្រលានយន្តហោះអន្តរជាតិសេនរៀបថ្មីប៉ះពាល់ចំណូលប្រវត្តិអញ្ញាធម៌គូរបស់ខេត្តប្រាវិហារគម្រាមកំហែងបរតណាដែលហេតុរីគុណនិងបង្ខំរូបភាពរឿងភ្លើងខូចរួមនឹងព័ត៌មានសំខាន់សំខាន់មួយចំនួនទៀតចាក់ជាបន្តទៅទៀតនេះនាងខ្ញុំហើយសុធានីសូមជូនព័ត៌មានទាំងនោះពឹងស្ដាចាក់លោកនាងជាទីមេត្រីអ្នកវិភាគថាគណៈកម្មការត្រួតពិនិត្យព្រំដែនมันមានវិធានការច្បាប់ឲ្យបានតឹងរឹងចំពោះមន្ត្រីនគរបាលព្រំដែនបណ្ដាលឲ្យពលករនៅតំបន់ប្រាក់ក្រៅផ្លូវការនៅពេលដែលចញ្ចោលតាមច្រកព្រំដែនមន្ត្រីសង្គមស៊ីវិលជឿឃើញថាការបង់ប្រាក់ក្រៅផ្លូវការនៅតាមច្រកព្រំដែននេះគឺជាបញ្ហាដែលតម្រូវអាជ្ញាធរពាក់ព័ន្ធបង្ក្រាបអំពើពុករលួយជាប្រព័ន្ធទៅអាចដោះស្រាយបានចាប់ពីរដ្ឋធានី Washington លោកជីវតារាយការណ៍ព័ត៌មាននេះនេះវិភាគលើកឡើងថាដរាបណាគណៈកម្មការចំពោះកិច្ចត្រួតពិនិត្យដំណើរចិញ្ចូវពលករខ្មែរតាមព្រំដែនมันមានវិធានការច្បាប់តឹងរឹងទៅលើមេខ្យល់និងមន្ត្រីខលខូចទេនោះពលករខ្មែរនឹងត្រូវប្រឈមជីវភាពលំបាកពីការបង់ប្រាក់ក្រៅផ្លូវការអ្នកសិក្សាកិច្ចការសង្គមនិងនយោបាយលោកប៉ៅមករាលើកឡើងថាមន្ត្រីនគរបាលនិងអាជ្ញាធរនៅតាមព្រំដែននៅតែយកប្រាក់ក្រៅផ្លូវការពីពលករខ្មែរគណៈកម្មការចំពោះកិច្ចត្រួតពិនិត្យច្រកចិញ្ចូវតាមព្រំដែននេះមិនទាន់មានវិធានការច្បាប់បង្ក្រាបទៅលើមន្ត្រីខលខូចណាម្នាក់នៅឡើយលោកបន្តថែមថាដើម្បីកាត់បន្ថយការនាំពលករខ្មែរចេញទៅធ្វើការនៅប្រទេសថៃដោយខុសច្បាប់ប្រកបដោយប្រសិទ្ធភាពនោះរដ្ឋាភិបាលគួរតែប្រែក្លាយច្រកល្បៀងដែលនាំពលករចេញចូលដោយខុសច្បាប់នោះឲ្យក្លាយទៅជាច្រកព្រំដែនផ្លូវការឲ្យបានឆាប់ដោយមិនត្រូវរង់ចាំការស្នើសុំពីមន្ត្រីថ្នាក់ក្រោមមកវិញនោះទេឯកការដែលមានស្រាប់ហ្នឹងដំណើរការវានឹងគឺអត់មានសិទ្ធិភាពតាំងពីដើមមកពីព្រោះឯងព្រោះយើងផ្អែកទៅលើទស្សនវិជ្ជាទី1អំពើពុករលួយទី2គឺបាក់ពួកនិយមអញ្ចឹងអត្ថប្រយោជន៍ពលរដ្ឋខ្លួនឯងចិញ្ចូវតាមព្រំដែននគរទៅឆ្លងទីទៅធ្វើការងារក្រៅប្រទេសក៏ដោយសិទ្ធិភាពហ្នឹងគឺវាទាបមែនទែនគិតមកដល់ថ្ងៃទី18ខែតុលារដ្ឋាភិបាលលោកហ៊ុនម៉ាណែតបានបង្កើតគណៈកម្មការចំពោះកិច្ចត្រួតពិនិត្យនិងដោះស្រាយបញ្ហាដំណើរចិញ្ចូវរបស់ពលករខ្មែរតាមព្រំដែនកម្ពុជារយៈពេលជាង1ខែមកហើយទោះជាយ៉ាងណាគណៈកម្មការនេះហាក់មិនទាន់បានធ្វើសកម្មភាពអ្វីជាក់ស្ដែងដើម្បីកាត់បន្ថយការបង់ប្រាក់ក្រៅផ្លូវការនៅតាមច្រកព្រំដែននៅឡើយកន្លងមកបើទោះបីជាពលករខ្មែរមានឯកសារស្របច្បាប់ធ្វើការនៅប្រទេសថៃក្តីក៏ពេលចេញចូលប្រទេសកម្ពុជាពលករភាគច្រើននៅតែបង់ប្រាក់ក្រៅផ្លូវការបន្ថែមទៀតប្រមាណ200បាតឬ6ដុល្លារទៅ400បាតឬ12ដុល្លារទៅឲ្យអាជ្ញាធរថៃនិងអាជ្ញាធរខ្មែរសម្រាប់អ្នកលោកចូលស្រុកថៃខុសច្បាប់វិញត្រូវចំណាយការសូកប៉ាន់ច្រើនជាងនេះច្រើនដងពលករខ្មែរម្នាក់ធ្វើការនៅក្រុងបាងកកប្រទេសថៃគឺលោកម៉ៅសារ៉ូនប្រាប់វិទ្យុអាស៊ីសេរីនៅថ្ងៃទី18តុលាថាពលករដែលធ្វើចំណាក់ស្រុកគ្មានឯកសារច្បាប់នៅតែត្រូវចំណាយយ៉ាងតិច7000បាតឬស្មើនឹងជាង200ដុល្លារសម្រាប់ថ្លៃរត់ការធ្វើដំណើរចិញ្ចូវតាមច្រកព្រំដែនលោកបន្តថាដោយសារត្រូវការសន្សំប្រាក់បង់សងធនាគារដូច្នេះលោកនិងពលករខ្មែរដែលធ្វើការជាមួយលោកភៀកច្រើនมันបានធ្វើដំណើរទៅលេងស្រុកកំណើតក្នុងពិធីបុណ្យភ្ជុំបិណ្ឌកាលពីពេលកន្លងទៅនោះឡើយខ្ញុំសូមក្រុមពលរដ្ឋថាបាទ3នេះសូមឲ្យបាត់ទៅចាប់ម្លាយទីខិតឆောင်းដែរគឺមួយបើម៉ាស៊ីនផលិតប៉ាសពតហ្នឹងនៅក្នុងប្រទេសថៃតែម្ដងវាជាការងាយស្រួលសម្រាប់ពលករជួយសម្រួលទាំងថវិកាទាំងពេលវេលាវិទ្យុអាស៊ីសេរីមិនអាចតាក់ទងអ្នកនាំពាក្យក្រសួងមហាផ្ទៃលោកខៀវសុភ័ក្រដើម្បីសូមការបកស្រាយជុំវិញរឿងនេះបានឡើយនៅថ្ងៃទី18តុលាដោយទូរស័ព្ទចូលតែពុំមានអ្នកទទួលជុំវិញរឿងនេះនាយកប្រតិបត្តិអង្គការសង្ត្រាល់លោកមឿនដុល្លារយល់ឃើញថាបញ្ហាពលករខ្មែរបង់ប្រាក់ក្រៅផ្លូវការគឺជាបញ្ហាដែលត្រូវដោះស្រាយជាប្រព័ន្ធលោកបន្តថាការបង់ប្រាក់ក្រៅផ្លូវការភាគច្រើនគឺធ្វើឡើងតាមរយៈការលួចនាំពលករចេញទៅធ្វើការនៅប្រទេសថៃដោយខុសច្បាប់ដូច្នេះដើម្បីកាត់បន្ថយបញ្ហានេះបានលុះត្រាតែរដ្ឋាភិបាលកាត់បន្ថយតម្លៃធ្វើលិខិតឆ្លងដែនឲ្យដូចប្រទេសជិតខាងរឿងដែលសំខាន់គឺអាចចំណាយឲ្យស្របច្បាប់នឹងអស់លុយច្រើនហើយវារងចាំរយៈពេលយូរជាងខែផលហ្នឹងដែលគាត់ត្រូវចំណាយលុយទៅដល់មេខ្យល់ហើយនឹងមន្ត្រីតាមព្រំដែនមួយចំនួនមានពេលខ្លះហ្នឹងគឺមានមេខ្យល់គាត់ដឹកដល់ទីហ្នឹងហើយដឹកនាំឆ្លងដែនហើយតែដល់ខាងថៃហ្នឹងគឺគេដឹកទៅដល់កន្លែងដែលគាត់ធ្វើការតាមគោលដៅរបស់គាត់តែម្ដងបើទោះបីជារដ្ឋមន្ត្រីក្រសួងមហាផ្ទៃតាំងពីលោកសខេងជាឪពុករហូតដល់កូនប្រុសរបស់លោកគឺលោកសសុខាធ្លាប់បានលើកឡើងពីគម្រោងបញ្ចុះតម្លៃធ្វើលិខិតឆ្លងដែនក្តីក៏រហូតមកដល់ពេលនេះថ្លៃធ្វើលិខិតឆ្លងដែននៅតែមានតម្លៃថ្លៃចន្លោះពីជាង100ដុល្លារទៅជាង200ដុល្លារដដែល
ปุลกอขมายถวยการในประเทศไทยพิจารณ์นู่นแต่ประชมจีบเพียบหลงบ้าดาวซาการถวยไอกระซาถวยการสลบจมับขนมนู่นรวมจากลีขัดฉลองได้พองนู่นแต่มีนอมไหลไหลเท้าอีปูกินนู่นแต่เติบบองประกราวเพลกาเติบเอาอัญญาถวยขมายหนึ่งไทยนู่นเพื่อถวยดำนาจังโจประเทศมาดองมาดองขยมจีบิตาอาซีเซรัยจากโลกนันยจติเมตรีตรงโฆษาจัดตุกกาปรันเตียโตโลกไทยเศรษฐาเอาชอบปุ่นถึงเกียร์ใบชั้นน้ำบรรทายติดคือเชื่อเรื่องอาจจะติดท้อนนักจัดการฝึกบ้านโฆษาหรือว่าปุ่นกอดมันไปสังคมสิบห้าสองสไลด์ได้ตลาดการจัดตุกกาปราประสัยพิษบัญชีมันเตะหรือว่าปลดได้ความเพียรต่อฉบับชีตนักอันตรายชีตท่าชีบัดลำเมื่อเติมวิ่งจากโลกเศรษฐีบรรทัดการฝึกสไลด์จงวิ่งป้อนดำเนินในกาเตรียมเตียยุติธรปีกรมโครซาหนึ่งเมทิวีรบบออนุประเทศคณะปะเพลิงเตียนลกไทยเศรษฐานี้กระไรสาราดำปงฤทธินิพรมปิงในประทายที่ดาวประบายไทยตุลาประกาศซากรอมปนนเตียตูลกไทยเศรษฐาได้กลุ่มปุ่มเมียนจุงมือประจำกายทุนทงออาจบปุตินิกิริยะปีใบชนำหนึ่งปีในจิประบุญเรียนเรียลกรอมบอดยุ่งยุ่งบองกออาเมียนพิษบกบกขนมสังกุมหนึ่งบอดยุ่งยุ่งหนึ่งบอดยุ่งยุ่งเอาเมียนกาหรืออังปุษะตามเมตราบุญรอยไก่สมบูรณ์บุญรอยไก่สปรัมหนึ่งเมตราบุญรอยไก่ประมุ่ยในกรมปรมตอนเกลียวใจกรมจุ่มนมจุ่มเรียลูกใส่ชนอาวีประกาศซากรมปนนเตตุนีลูกไทยเสถาบานปราบตะการมนตรีองการสหประชาชาติประจำในกัมพูชีมนตรีสหพิบรบหนึ่งมนตรีสถานทูตอาลามองได้กลมปุ้งโจรมคล้อมมือการประกาศซากรมในขณะบรรทุกซาบราคาเอาช่วยสังกัดประชาธิปไตยในกัมพูชีเราเจนพิสาวนาคาสหเมธวีดากาปีกในอลุกไทยเศรษฐาคือลูกบอลดิดเซินจุมจุนมีนประสาทาตามระยะกาสวดเดงตาลขนงสาวนาคาหนึ่งตามระยะอองแฮดลูกรุมเปิงทาโกนกระไดระบอลลูกบานรุ่ยปีบอดเจ้าประกันลูกบอลดิดเซินจุมจุนจับตุกาพนนเตียตุนี่คือจีรึกอายุทอหอยลูกเชื่อทาสาธารณชนก่อยุลเคยแบบนี้ได้ท่อมาแล้วทุกคอยประชีพรอดนักสนับนักตามดันวิธีการมาตั้งวิธีการจุดท้อหรือการจุดท้อสำหรับการหรือการจุดท้อสำหรับก็สำหรับเต็มที่ต้องเชียร์สามีตัวนี้ยังหนึ่งมันสบายใจเลยยังจะรวมยังสบายใจกันในการจัดการเรายังไปติดตามดูแค่มันเราจะไปติดตามกองแห่งยังมาดูแค่ซาดิเอาเป็นยังในความสาวนาการกลองหมดเอาดูแค่เต็มไปหมดนะคือยังเป็นบาดตัวจุดตัวเดียวขนมเปรี้ยวสูดเองดาวขนมสาวนาการลองตึงดอมนางอายกาลูกเซียงบานเจ้าประการทากาดายลูกไทยเสถ่าเลือกล้างในวิธีการชิมวยปลกอกรีกาปิดไฮติดับใบคายแมกราชนำปีปอมออกไปอมปีประวัติคณะปะประชาชนกัมพูชีสตูปมติเพียบกัมพูชีเวียดนามหนึ่งประวัติประปีมากรานี่คือชีอมเปอร์ตุจิดหนึ่งมีนโกลบอมน้องบัญชีกับหังดอลโปรตออสออฟคณะปะประชาชนกัมพูชีรถทาพิบาหนึ่งมีนเจตนาเกย์จะไม่นโยบายมูลกาบอชนาทขัดโจมกดอชายตอบหนึ่งสำนวนระบบดอมนางอายการนี่ลูกไทยเสถ่าบานอาอังทาขนมเนียมรูปโลกเชียเนะนโยบายหนึ่งชีอัตตะครูประวัติศาสตร์พองบาเหมือนเอาลูกในยัยเรื่องประวัติศาสตร์ตาเอาลูกในยัยเรื่องคอมเพลนหรือก็อย่างน่ะลูกไทยเสถ้าบอลแทนเตียถากาได้ลูกในยัยปีประวัติศาสตร์นำใบไอโกนขมายมีนสมาร์ตในพญารุลึกมีนสมาร์ตในเชียนยมหนึ่งดังปีละใบกอระบบโปรตีจิค้างได้ลูกสมดายตะนอโปรตีเวียดนามได้พี่เยี่ยมบอมใบบอมบักขมายกลางปีสำนองเรื่องยุ่งยุ่งนี่ลูกไทยเสถ้ากาปิดท้ายที่มาเผยมวยคายกันยาตระบาลสาราดำบงฤทธิ์นิพนธ์ปิ้งพระนันเตตุอาจอบปุตติเกียรติยาเปียดาประใบขายขนมสมนมเรื่องเจงสายซอยหรือสายอัดประบาสรบแต่งตู้มุนหนึ่งกร้อยโลกไทยเสถ่าได้ชี้แนะนโยบายประชังดาวกับนายขมายการบัญชีกราบรูปนี้ตระบาลตลาการพระนันเตตุอาจอบปุตติเกียรติจำนวนบูรชนามก่อนละโลกบันเด็จเซินจุมจุนท่าจมพัวการในพระนันเตตุโกนกระไดหรือสมนมเรื่องเจงสายซอยโลกหนึ่งเมธวีเซนจิตบานพระนังจุมตัวเตอสลาโทรุ่ยหอยจำนายสมนมเรื่องยุ่งยุ่งนี่ลูกโรงหนึ่งพระดังเตอร์สลาโทชับชับไม่ได้เอาไล่ประปุ่นลูกไทยเสถ่าคือลูกใส่ทักษกบุรณียมบรรดาในยิบบรรดาถากาสมัยระบบตุลาการนี่คือจีรึกอายุติทอหนึ่งจีกาบ่มใบบ่มบะหมกเลือกรูซาลูกใส่ลูกใส่ทักษกบุรณีถาพระในระบบลูกใส่จีเนสนาฮาจิตหนึ่งในยิบแต่กาปิดเหมือนบานประพฤติบอดยุ่งยุ่งโดยกาเจ้าประการในตีไอ้พวกขยำใบบักคือซาต่อมาตกนี่ตกเลือกครบสองแบบยาวเหมือนอ้อเลยขยมมึงจะชอบมันเลยขยมอายุจะสักจะนำกับจ้าให้ยืมไปดองดิบวัชุอาศัยใส่ในปมตอนไอ้สมการชายต่อไปนี้ปีเนี่ยน้องพี่อายกาออมสลาดำบงฤทธิ์นิพนธ์ปิ้งลูกพลังสะพอลบานเต๋ในท้ายที่ดาวประมวยทายตุลาจอมนายเนี่ยน้องพี่กระซูงยืดท้อลูกจินมาเลนบานจุดประตูซับในเปรเนซาปอร์มิ้นซาซูออมปีเรื่องนี้
จมวิญญาณนี่ประเทศสมาคมกาเปียสิทธิ์มนุษย์อ่านหกลูกนี้สุขาสาวสบายดาตลากากรงปนปิ่งสมรภูมิตีตุเลือนนโยบายดากรอนแต่ปราปราศสิริพิบัติจิตบัติไรบานเจ้าประกันจีบบ่อละเมื่อตัววิญลูกนี้สุขาทักการในรัฐบาลสิริพิบัติหอยดาสหกรมออนตราจิตเวตำไรปีกาบรรโตทะเลโจในฤทธิประเทศปไตหอยโปรดจีเนี่ยร่มครุตัววิญการปราบสไลพิษประเทศเต็กระบบเนี่ยนโยบายอีกทีสไลพิษมุ้ยได้ทีนี้ในขนมฉบับเดี๋ยวกระเจ้าทำงานนโยบายเอาปีปอดเหนื่อยยุ่งโครงการปราบสไลพิษประเทศเต็กอันนั้นอีกทีมุ้ยได้เดี๋ยวไปโดนเชียร์ประดมนาคาประเทศทวีตไต้ยืนเดี๋ยวไปจะจีนเลยเมียนปัญหาอันนี้ให้ได้ที่บานเมื่อเคยอย่างปีการแถลงจบในประดมนาคาประเทศทวีตไต้เพลียมนู้ดได้นายุรงประจำรัฐบาลอาซีในองค์การคลอมเมอร์สิทธิมนุษย์ออนตราจิตยูมันไบโฟลูฟิโรบัสันบานเลือกล้างในขนมสกัดทลายการได้ถ่าการปนเตี้ยตัวนี้คือจีเรื่องดอกหัวจิตนั่งเหมือนอายแต่ตัวยกบ้านลอยกรอนตายลูกไทยเสถ่าปราประสิทธิ์ใส่พิบบันเจนมาเตะระบอกหลุนลูฟิโรบัสันบอลแทนถ่าลูนายุรงมาไทยหดมาแนทคือจีเนตดักนอมประกาศโดยคณีเตยดักอปุกระบอกหลุนโดยเช่นนี้มนตรีกัมพูชีนั่งสมปองนำมดนึกขนมสหกรมออนตราจิตได้ยุลเคยถ่าลูกคนมาแนทมิ้นจะรักสลดโบดนุคือตุยปีกาเปิดขยมปาเซบอนดัดวัชุอาศีสไรปีรอดทีนีว่าสันตนจากลุ่นอันยังจะตีเมตรในอาคารกับปงสื่อกันเอาฟิ้งไปเชื่อประรับเช็ดมารอยแน่กับที่จะนับประไม้ขายตัวลำเสมิงบ้านหรือเครียดมาคลอมเมื่อไปเชื่อสะกุมอดลำสายปูจำนวนประปีแน่ได้เมื่อบางหันครุ่นขนมสับนาคาสลัดดับบุ้งขายกับปงสื่อคราวบันดังรบบ้านบรรทายอยู่เทียงโง่เจ็ดสับคราวเนี่ยตาว่าเตรียมเตี้ยอัตราค่าตัวละเช้ากับจอดประกันเลือดดับง่างรบบ้านผูกกอดกรมประรับแตงลูกหรือในคมตะแปงโจสำอารัลบางฮันผิดเพี้ยนอาจจะติดท่อหนึ่งชื่อจับหนึ่งได้สำนักประชาคมอดำสายผู้ในบ้านบัดบังสื่อแต่ต่างสงมันตรมตายขมิ้นดำนาสายเต้ก็บรรใต้ประชาสังคมจิตรานเนี่ยบานคลายจะจนรองครัวจอบบันดังในตลาดกาประชาสังคมแตงนุ่มบานช่อกันบานด้านในคำมุกตลาดกาดอยสเซทาปรัดกาเปียทุนเทียนทอมจีบกลายเหมือนไปอยู่ที่ชมวิมไม่ดังในตลาดกาอันเชื่อติดท่อนั้นเรือสังคมอดำสายผู้คาดกับวงสื่อสมาชิกสากุมอดำสายผู้ได้จบบันดังในตลาดกาคือหลุดเลียงป้อนพระประจวบศิษย์ทาเปียบันดังนี้คือจิลบัตรบบ้ามันใจโยเทียหลุดเอ็มมื้อนำใบลงบันไลท์มาในประวัติอริยถ้อยขนมเกตการเปียประเชื่อโลกบันทามท่าปวดโลกบันชายบันพลื้ในจุบูมกชายกรัมนำนางอาจจะกาทาจักรมาเพียบรบบ้าประจีสากุมคือนำใบกาเปียพอลประจวบจีดมันบ้านประพัดกับพ่อโดยจีกาเจ้าประกันหลุดไหลลูกประหยัดท่านต่อสู้เตรียมเตี้ยในประสาคุ้มอดำสายผู้ได้ในสายสอจงคร้อยนักน้ำตามเชื่อหลังฝืนถ้ากูมังกรจะสู้กระร้องให้กูโดยฉะยื่นไปเชื่อโบรอดใครตาเงยจุกนั่งตาใส่ประตูสมุยเงียบๆท่อนั่งเงียบเงียบเลยเงียบเงียบนายจะให้กูฉันตามเงียบวิบัติยื่นหัวตรงรถไฟเอาไปช่วยสาวเกี่ยวหัวได้ยังหยุดท่อยื่นยังไงจะยื่นเชิดตั้งดอมใบของอ๋อคนนี้สมาชิกสากุมกาเปียประชื่ออดำสายผู้ประปีเนี่ยได้จนหมกกาเปียประสากุมใจตลาก้าก็หายหมกชายบำพลือกรรมบัดเจ้าเพื่อไอโคตรคาดดาวจัตนาเมียนสะท้านตรงหุ่นตู้รุมโลภกรรมเซตกุมเรียมสำลับหนังเชประมาทสมาชิกสากุมเนี่ยติดคือลูกคนรถบรรทายปราบกรมเนี่ยกระไซกระเจงปีสาบนาก้าทาดำนางไอจักรบรรส่วนน้อมผุดโลกสมโนคล้ายคล้ายทาตาประชาสากุมบ้านกุมเรียมสำลับหนังรุมโลภกรรมเซตระบกเกได้หรือเตลูกก็สมรมพ่ออัตราการของจุดแต่ทอดขนมเรื่องนี้ปีพุทธศักราชเพียบประบาดเชื้อสากุ้มคือดำใบกาปีทนเทียนทอมจีดกาปีทนเทียนทอมจีดเลยเราต้องก็เราไปจองกันก่อนถึงจะไปร้านทอมจีดแล้วต้องเสียดีกว่าวัชชุอสีใสมันต้อนอาจจะต้องสงการบังพลือเรื่องนี้ปีนี้น้องพี่อาจจะกล้าออมสลาดบุ้งขาดกับพงสื้อลูกวิทย์หมกแค่บานละลายเต้เนี่ยใกล้ติดดับรำไว้ขาดตุลาบันซาตุลสภาโจแต่ขมิ้นเนี่ยเลิกจำนายไอ้มันประโยชน์เทียนลูกเอ็มมาวิ้งก็เนื่องมันต้อนอาจจะต้องบันได้เนี่ยใกล้ระดับนี้การไปขายใส่ห้าชั่งน้ำปิดปอนมาเพย์มุ้ยตลองเต้เราท่าผีบ้านบันเจนอนุกรดเฉลี่ยได้ประสาคุ้มอดำสายผู้มีนตุภูมิเชียงปีร้อยหกสภิตาเป็นแดนจมรกสัตว์ไพรพนมอารัลขนมภูมิปูเมียคุมตะแปงโจสรกอารัลดำใบใบชายจูนครูซาอยู่เท่นโง่เจ็ดซับกองรถคราสายสมุยครูซาสำหรับก่อสร้างหรือเนื้อท่านนั่งบังก้อบังการผ่อนกราบีอาจได้ในยุรามันไรหลุดหุ่นเซนสิงเยชเวดได้ประสาคุมนี้ประชีพประรับเชียงปรำปีรอยแน่บานต่อว่าจะสานร้องมันเป็นชัดจำพวกกับโรงนี้ผิดพลาดบำพลายไพรสัตว์ไพรนั่งกันไลน์กรุบสักระรบบ้านเนรซาเซอร์เจียดดาว
มาดาเปนี้ในไพรสะกลุ่มนี้บ้านโรลีออสเตอร์แตงสรงถือสัตว์ไพรชิชานประเภทรวมเมียนโต้สฟ้ากังเงาหนึ่งชูเฉียดน้ำปลาเตยดมันเซนรีไอเป็นเชื้อสะกุ้มกับบันน้ำดำเชื่อในดับบันไพรริรัลน้ำใบสนาเป็นเชื้อหลังวิ้งก็เป็นตายใต้เหมือนตายอยู่ที่ชูกำติดอ้อเชียงประปีปันน้ำกาไปขายกันยากลองเตยจุบันเรื่องนี้มันไตรปงเรื่องสัตว์อำนาจสะกุ้มมูลฐานในสมาคมกาเปียสัตว์นูอัดฮอกลูกแป้งบนหน้าโยธาตลากาโกตะปนอยุติทว่าจูนดับเป็นเชื้อสะกุ้มในบ้านสลายไฟเชื้อสำหรับตามการประดิษฐ์เช็ดรบว่ารัฐมนตรีกระทรวงยุติทว่าลูกการรัฐได้จังคืนตลากาปนอยุติทว่าดับจนหลงกลัวโอนขมายของเขาเตยกับรู้ตามไอ้ยังจุ๊จี้ท่าปะป้อนยุติทว่าปนอยุติทว่าไอ้ก่อนตัวใบกาปนังรบว่าโยธีวิจิตรบอกว่าขบันแต่กาปนอยุติทว่าคือตลากาคือจังยืนคำท้าตลากาหนึ่งปนอยุติทว่าก่อนจับปูกรมก่อนในตลาดไปเชื่อนั้นดำนางอาจการนางตลาก้าบางมันชอบการสู้ดังดาวเลือกปีศาจกุมประปีเนี่ยเลือกวิลเลียมมองดับปีไทยทรังเลือกไทยต่อได้นี้ให้กับบานอันญาตอภุกว่าตรลับมกแตกวิ่งปีศาจกุมหมดดำสายปัวหรือให้ทาไพรเมตาทอมชีตคือจะพนายมุ้ยในดานจุ่มโรคสัตว์ไพรพนมอรัลให้บ้านจบมันชีตตัวสกอตจะไพรอัพเรียปีกระทรวงปาร์ทานกาปิชนำปีปอนปีในเลือกไอกระซ่าไปนี่มีประเทศได้ตุ่มห้มประมาณร้อยเฮกตาร์ก็ผลตายประชาสังคมถากตามปัดคือในซาเชียงปีร้อยเฮกตาร์ปนน้อให้ตรังบ้านกรมตรีโยเทียงโง่จัดซับชูชายบำพลานออสเตอร์ตาต่างสรงในระยะไปเชียงปีชั่งกันล่องเทนีโลกนันยิ่งติดมิตรใจดำนาเทียนนักทัพการซ้ายดอกบ้าฝึกชัวร์ซีสไรตามบันไดสังคมเฟซบุ๊กยูทูบนักเตะเลกรัมโลกนันยิ่งก็อาจทัพการซ้ายดอกบ้าเยื่อตามระลอกเทือกอากาศคล้ายหรือชนเวลตามกำรับนั่งกับปัวโดยต่อเตะจะไปพักจะไปมองตามกันละดอกมองตามกันละตามระยะปกไอสับยูดับฟีจัดดับบุญเมกะเฮิร์ตมาหนังกับปัวมาไผ่พรามไม้นั่งปกไอสับยูดับใบจัดจัดสมวยเมกะเฮิร์ตมาหนังกับปัวมาไผ่ปีใหม่แต่สำหรับประโยคเว้นคือจะเป็นมาประปีกันละดำเมาประใบกันละคือตามระยะพวกไอตับยูประบุนจัดสามสับไม่เมกะเฮิร์ตมาหนึ่งกับปูสามสตรีเมตรพวกไอตับยูดับมวยจัดแปดประใบเมกะเฮิร์ตมาหนึ่งกับปูมาไผ่ประเมตรหนึ่งพวกไอตับยูดับปีจัดดับประเมกะเฮิร์ตมาหนึ่งกับปูมาไผ่ประเมตรจัดส่งออกคนจากลูนันยูจิตติมิตรได้ไล่แต่ต้องในเรื่องคณะปะนโยบายวิ่งคณะปะการอำนาจมันอนุญาตให้คณะปะสัมพันธ์นำมัดจิตมาเผยได้ส่งช่องสัมพันธ์เพียบนโยบายจมูกครุ่นนู้ฉลอกครามนำบูรบว่าคณะปะนี้หนุกไล่และครั้งเมื่อนโยบายโยธาสัมพันธ์เพียบรบว่าคณะปะการอำนาจจมูกคณะปะใครรัฐบาลต่างนู้คือดับใบบมราประยอดคณะปะประชาชนกัมพูชีใต้ปนนอจากลูกศิษย์บรรดาเนตการิการมุ่ยเทียบจมวิ่งป้อนดำเนินนี้ประตูใบจีกนาปะกันอำนาจยุลโปรมเอากนาปะนโยบายเช็ดมาเพย์แต่สดซังจีกนาปะเหมือนเซิร์ฟทัวร์สการมาเพย์นโยบายคล้ายชื่อสมปองนำมัดระบบลูนกันได้ปนตายกนาปะแตงลุกมันอายกับรูกร้อมชัดระบบกนาปะประชาชนกัมพูชีบาลอยแนะนำเพียกนาปะประชาชนกัมพูชีลูกสกอยสารเอาดังท่ากาจองสมปองระบบกนาปะกันอำนาจจีมวยนั่งกนาปะนโยบายแตงลุกคือจีกาและซาไอจุพิบนั่งอธิปไตยพิบระบบกนาปะแตงลุกเตวินเตมอกคนใต้มันเหมือนจีกาชโลกกราบสละคณะปะประชาชนกัมพูชีนุลอยลูกเลือกล้างที่ท่าสมปองอภิปรบคณะปะกรมนาจิมวยในคณะปะแตงนุการล้างปลุกคณะปะแตงนุเมียนกูนโยบายโดยขณีจิมวยในคณะปะกรมนาลูกสบายสารอ้างที่ท่าปะตัวจีคณะปะประชาชนกัมพูชีจีคณะปะดักน้อมรถทาพิบากระไดคนใต้คณะปะระบบลูกมันปราประสิทธิ์อำนาจตื่นกรุบกรงหรือบังกอบบัญชีตื่นเลือกคณะปะสมปองอภิปรบลูกนุตีมันแมนโดนเนี่ยในประชังยีแต่การมาโจลดึงมือคณะปาปจิจุนคณะมาโจลกระอมสลับคณะปาปจิจุนกระอมเดือบโบลคณะปาปจิจุนไอ้บ้านก็ได้ถัดไปถัดโจกโจลในคณะปาปจิจุนมันได้ปราบเพี้ยถัดโจกโจลเลยคือคณะปาหน้าได้จองกับตัวนักเพี้ยคือยืนกรุบเชียร์คณะปาโดยเฉลี่ยจะสมาร์เพี้ยนี่จะพวงหมกใช่ปะลูกศรไอ้สารเราดังเจตหาหมกตัวปีนี้มีคณะปานโยบายเจ็ดแบบไฟเฮาแต่บ้านส้มจองสมปองนักเพี้ยจมูกในคณะปาประชาชนกัมพูชีตัวอย่างนะลูกท่าเกิดประตูหนึ่งปีนี้คณะปะประชาชนกัมพูชีมันต้อนรีบจอมระบบยึดระบบในการเงี้ยดาคณะปะประชาชนกัมพูชีเติร์ดพื้นจมูกในคณะปะสมปองอำนาจระบบรุ่นเราตีคณะปะแตงนุรวมเป็นคณะปะขมายองโกคณะปะจรณาประชาธิปไตยคณะปะกำลังประชาธิปไตยคณะปะมหาสามัคคีขมายคณะปะอำนาจปูรวัตคณะปะและสมัยไทยมาราคณะปะขมายสาธารณรัฐหนึ่งคณะปะขมายอภิวัตเศรษฐกิจดำเตะโตเรื่องนี้ได้ประธานองค์การสมปองอภิปรายเพื่อเสนอโครงการบัญชีหากกัตตาจระ
ลูกรู้สุดท้ายโยคืนถ้าคณะป้าคณะมาจมีนกาปรองประหยัดจึงมุ่นเรายุลโปรมเอาคณะป้านโยบายกลายรถทาผิบาชี้สมปอนระบกลุ่นลูกโยคืนเจตหาในปีตาคณะป้าแตงนุคลายชี้สมปอนมัดระบกคณะป้าคณะมาจคือคณะป้าประชาชนกัมพูชีหนึ่งมิตรอัตโพลตะลือคณะป้าแตงนุได้คณะป้าคณะมาจไอเอาคณะป้าแตงนุทัวร์สกามบเพียบเอาไว้มุ้ยตามการจ้องบ้านระบกลุ่นลูกบรรโตเจตหาตุนเติมคณีนกได้คณะป้าสมปอนมัดแตงนุก่อนหนึ่งตัวบ้านพอประยาวปีกันะปะกำลังนัดเป็นแต่ดูจิตตัวในตีหรือจอบสมัครจะดำแต่เป็นปีเวทีมวยการกดประชัยจะใส่เวทอาจารย์หนึ่งยืนทอที่ปีขนมการในดำเนินการต่อว่าจะปฏิกรรมอะไรคือท่ากำลังตัวโตนี่ก็จะกำลังมวยได้ขนมการชูชมเฉลยเนี่ยนะผมมาจากคณะปะมวยเมียนตาดามเมินเนี่ยผมมาจากภัยเวลาประมาณไหนประเทศคณะปะประชาชนกัมพูชีลูกคนแสนบานประกาศตัวยกกาสมจองสมปองอภิปีกันะปะกลายรถทางพิบาจิตแบบภัยกาปิดท้ายที่ดับมวยคาตุลาบาตัวใบจีกระดาปะแตงนุมีแต่ชมัวฮะมันเคยทัวสกามาพีประโยบายอย่างนักใดหากระดาปะคละมีตรมแต่ชมัวตายมันบานโจรวมกาปอชนาวก็มีจุมโฮระบอกระดาปะกระนาดแบบนี้กลายเปลี่ยนกระดาปะเพลิงตินได้เชี่ยกระดาปะประชังจงเกล้าในกัมพูชีบานประกาศจะเพลกาจองสมปองอภิปจมัวในกระดาปะชามแต่ขมายกระดาปะประชีธปไตยมูลฐานนั่งกระดาปะกายตำรงกัมพูชีเนี่ยวิพีนโยบายลูกเกิมศพยุลคืนขากาจองบานระบอกลูกคนแสนปีสมปวนอภิปนโยบายเดือนปีนี้ปลุกประเทศคณะปะการอำนาจยุคนี้จ้องบอมไปบอมบะกำลังเนี่ยประชาธิปไตยหนึ่งจิตพันธการตุบสกัดมันเอาคณะปะเซ็นเซ็นติดแต่โจรวมจรณานโยบายจมูกในคณะปะเพลิงตินโลกมันต่อติดท่ามาตัวเชี่ยคณะปะสมปวนเราบอกคณะปะประชาชนกัมพูชีอาจตัวบานลิบสักการะปีคณะปะการอำนาจใดก่อนตายคณะปะแตงนุหนึ่งเตยปัดบังเสนโยบายหรือการสมรจิตพันธนโยบายพองได้การนั่งจกหัตถ์เลขาเฉลิมวิโรจน์สารหายปุ๊กเกนนั่งดาวตัวเฉียนเนี่ยบ่มใบกำลังเนี่ยประชิดทัพตายในมุ้ยทีปีปุ๊กเกนนั่งดาวตัวออกหลอกสมปอนเนี่ยได้จังหวะประชิดทัพตายปุ๊กเกนได้ตัวเด็ดที่สำคัญตรงนั้นให้คณะป่าไปจีจนกับไปจีตุ่มน้องจีดอกเคลียร์เนื้อขังกราวิปุ่นนั่งหายปุ่นนั่งทัวร์สกามาเพียบนั่งใบออกหลอกเนี่ยได้เมียนนิการประชิดทัพตายเนื้อเปลือกคณะป่านโยบายนี่จับพรามจองสมปอนมัดจีปูปีอย่างหนุชเนี่ยเนก็พอพอละอ้อดอลปูรับมาจากชาวไทยได้ถวยปูกวัดอัดดังถากรมคณะปะนโยบายนาคละเชี่ยคณะปะประชังเฮาคณะปะนาคละเชี่ยคณะปะความโตคณะปะการอำนาจขยมบาสเซกบอนเดตวัตสุอาศีเสด็จปีรถที่นี่วาสันตันชาลุนันยังจะติดมิตรในอาคารพระวิหารวิ่งไปเชี่ยปรัดหุ่นในคุมรมดอ้างท่าไม่คุมรมดอหมกปีคณะปะประชาชนกัมพูชีบ้านประมีนในกรมเรียมกำแพงปรัดเอาชมริคุณไปปัญหาเพลิงโคยให้ครองก่อให้ในริคุณดังนู้ยกเตอร์เอาปรุงในสลักคมไม่คุ้มคณะปะการนำหน้าถ้าปรัดดังนู้ริคุณหลุดขอการปัดเพื่ออัปปะป้อนดอกกระตือยุ่งรบว่าอันยาโถคมจากสกัดในการปรึกษาจุบินปอดเมียนนี้ลูกนันยังหนังบานสนับในเพลมันใต้เทียนนี้จากลูกนันยังจะตีเมตรีประเทศเช่นกุมันนี้บันบัดบรรจับเวทกากรมโรยประดามสายกระวัดหนังพลื้อแบบบ้านเชิงแผ่นก้าอภิวัตกรมตะพระเจ็ดมร้อยปอนเลียนดอลลาร์อเมริกสำหรับประเทศเชียงร้อยสามสิบขนมนูรวมแตงประเทศกัมพูชีพอกเนี่ยตามด้านกับการถอดเชียร์ประมิ้นทางกัมพูชีอาจนั่งแถลโจลอันเตะในการบำรำให้จตาเช่นนำมีอำนองกรุบกรองไปพบโลกตามระยะการตัวกำใจคว้าดอลลาร์เพียบชราหรือลบได้เช่นบรรทอนกัมพูชีสำหรับอภิวัตเชียร์สำหรับตามกรอบขั้นในกรมรงบีออไอระบอบเช่นจากลงเมียนรัฐในการปอดเมียนในครั้งขนมเวทีการใส่กวาดหนังพลอยเลือดตีใบตะเทียนในทวีปจันบานประกาศดัชเชนในจุ่มเฮนปรำใบจุ่มน้อยสำคัญสำคัญในลูกอาหางทาดับใบสำหรับบานในเกษาปฏิบัติการใส่กวาดหนังพลอยประกอบด้วยคุณภาพปูจุ่มเฮนเตียงปรำใบหนูเมียนโดยเชียการก่อสร้างในบ่อนด้านตอกจอกใส่กวาดหนังพลอยแปะหัววิสัยการก้อนทรอยเมียนเศรษฐกิจปิภพลูกบ้านจำหอหนึ่งการอนุวัติการเปลี่ยนเปลี่ยนสาปฏิบัติการก้าวินโยกุมรงบีไอในเลือดปิภพลูกได้เมียนนำไล่เจตประสบเจ็ดมวยร้อยปอนเลี้ยงดอลลาร์เจ็ดอันประเทศในทวีปจันทร์ลูกซีจิงปิงประกาศหาเกษตรปฏิบัติการสายกวาดหนังพลื้อคือชนละเลือกโกลกาจำนวนใบรวมเมียนทั่วแผ่นการรวมก่อสร้างรวมนำพระเอาในพาประยอยรวมเพียเกณฑ์นักมันตอนดังนลายเตถาขนมจำนำตะประได้เช่นกรุงวินิจเจ็ดมวยร้อยปอนเลี้ยงดอลลาร์ในกัมพูชีนั่งตะตัวบานจำนาเจและปนานูรีไอนิยมตรีกัมพูชีลูกหุ่นมาในบานพลายสันตรากถาได้พระเลือกประเทศบอดเศรษฐกิจดิจิทัลจีประพมในกำนันได้เกลมปังทาลูกทลายอุตสาหะนั่งจุยสายเป็นกิจกรรมอ้อยกลมรูงวิโออาร์บอดฉันมันเข้าปีเออปุ๊บระบาลูกกระมังสายนี้คลำสายในสันตรากถาลมอัดระบาลูกหุ่นมาในมันตอนตรีบานเก็บสับสายในลายเต
แน่จำเนียนประเมียนทาบรรดาประเทศไกรกรอรวมแตงกำปิจิพองอาหนึ่งแฉโจขนองอันเตะบมนอบาจันได้เหมือนครูนกรามรูปพิมในการอภิวัตเชียดตามระยะกำใจระบาดจันในครั้งกลมโรงบีอานีเนื้อคลมเอลเป็นลำลายทากัมพูชีรวมเตียงปฏิกรมปงอภิวัตพิจารณ์หนึ่งปมตะตัวบ้านการอภิวัตนามวยประกอบด้วยลำลายเพียบหนุลายปูเกลือกลางทาการได้กลมรูงบีอไอขมิ้นการเกิดกูปีอภิบาลเกิดหนึ่งลำลายเพียบในการประดับประกำใจดาวปฏิกรมตรนุคือจะดำให้บังกออาเมียนอ่อมเปื้อปกระลุยบังกออาเมียนปัญหารมลบสติมนุหนึ่งการบังเพลย์บังพลานทนเทียนปาร์ท่านเจดามเนื้อจำเนียนพุ่มสัมยบายบนดัดรมณะเมประสาททาการดัดเจนยุทธศาสตร์ระบบเมดังนอมจันคือจีมาจตาปุงริอัตโปเศรษฐกิจหนึ่งยุทธีระบบลุ่นขนมดับบ้านหนึ่งอันตรายจีดดับใบอายคล้ายจีมหามนาปิภพโลกตัวปุ่ยร้องคืออัตโปในกลุ่มรู้ในการอัตโปแบบจันไปจริงคอนเซนเซอร์สและจีกลุ่มรู้ในการควบคุมแบบงานในยมจมวันหนึ่งเศรษฐกิจซาบอกเลยการเมจีไปเด็กจันหนึ่งรูซีมีอัตโปเลยชาอันดับจีนขนมดามชามตุสวัสดิ์ปีปอนด้อมประเทศมวยจำนวนท้องเงี้ยเจนภูมิศาสตร์เศรษฐกิจนโยบายระบบจันไอ้แค่แต่ขนมอันเตี้ยในการอ่อมรางให้การภูมิศาสตร์นโยบายระบบจันดูโปรโกดายระบบจันคือบังการสนับสนุนมัดมันกลางการได้แต่รัฐบาลจะเปล่งเอาดาวยุ่ยมหาศาลระบบจันไปได้ปฏิจจคางระบบจันการได้เปิดอัศรายคลังเดือดเศรษฐกิจระบบจันที่กรองไปกันชื่อเจียงหมดมอนคาถึงวันภูมิศาสตร์นโยบายบอกลุ้นนั่งสำหรับบานเรียนตามดานผู้มาสร้างดัมบอนอาเซียนในหนังปาซิฟิกลูกเซมันลีวินลูกเมนประสาทาเวติกาสายการบินพลื้อกู้ชีมันโชบาร์บัชเชนในขนงกาพงริชอัตโปชีสกอร์บัคลูนขณะฉันกำปองประเจนอัตโปผู้มาสร้างนโยบายจมวยสารารำริชในขนงดัมบอนนั้นเลือกไปพบลูกเลือกปีนี้เทียนลูกท่าเวติกานีก็ชีมันโชบาร์บัชเชนในขนงกาดาพงริชอำนาจเศรษฐกิจบัคลูนนั่งตะตัวบานอัตโปยุทธศาสในเลือกประเทศดัตเตียนขณะประเทศไกรครอรวมแตงกัมพูชีพองนู้อาจหนึ่งประชมในปัญหาจุ่มแปะบ่มนอจันรงพอลปักปอลพนายปาร์ทานหนึ่งพิษตามตังพนายภูมิศาสตร์นโยบายจีดามประเทศจันอาอังทาเวติกานี้มีนกู้บ่มนองหรือกัมพูการอภิวัตเศรษฐกิจหนึ่งการตอบชอบประเวงบรรดาประเทศในตามบรรดาพลอยพฤติกรรมพลอยสุดโบราณได้เลียดสันทั้งปีอาซีเตอร์อบนังอัฟริกฉน้ำนี้คือจะคบเลือกติดดับในการบังการกำหนดโดยประดามไซกวันอังเพลย์บีโอไอขนงระยะเปดับชนามันดีจันบานวินิจกตะประมันแต่เชียงมวยป้อนปอนลินดอลาหรือมวยทริลินดอลาร์ลอยหรือกลุ่มโรงสรบเชียงใบป้อนกลุ่มโรงในตู้เตียงผิดพบลูกกลุ่มโรงแต่ลูกรอบจับตามปีกาสร้างซองเปลี่ยนจนฮอพายสมจอดเพลินนอระเบือนเลื้นเพลินรถเพลิงเวรียกิสนีหนึ่งเหตุธาราชนาสมป้อนจิจารันเตียนกลุ่มนัดปลุกดามใส่กวาดอังเพลย์ตะบานมังการล้างรับปฏิจันกลุ่มนี้การพิชนามปีป้อนอับใบฮารองนาการิคนทาเชียร์ยุทธศาสตร์ปุ่งริอัตโปเซติกะโยเทียกาตุนหนึ่งพุ่มสันโยบายบอกลุนเลยเป็นเตียนกรมแนวคลอมริกุนทากลุ่มโรงนี้ก็จะยุติศาสตร์สรุปเตียนประเทศในกลุ่มอภิวัตหรือประเทศไกรกรอเอาจวบอันเตียบบ่มโนจันวันก่อขณะจันประดับพิมพ์งี้สรุปดำเนินประเทศความเตอกลุ่มโรงวิอัยระบกลุ่นในโครงการประดับพระกุมใจอภิวัตภายในให้ทาราชนาสมปอนได้กรมแนวจำเนียนชี้นองอันตรายชี้เป็นอันเคยทาขวาตำลาพิบนั่งขมิ้นการจุ่มโรยอภิบาลกิโลนั่งการกรุบสติมนุษย์หรือประเทศทับไต้หนุ่มลอยเนื้อจำเนียนผู้มาสร้างนโยบายหนึ่งเนี่ยคลอมมือมวยจำนวนเลือกลังทากัมพูชีนั่งคลายเชียร์ก้นออกระบาดฉันหนึ่งเครื่องกลมรูงบีออไอได้หนึ่งทั่วไวไวครบแบบอย่างตามการจองบ้านระบาดเตจันคราวปีนี้ทีปุกิทากัมพูชีก็อาจไปชมนั่งคลายเชียร์ก้นบ่มนอระบาดฉันปีบ้าเรื่องครุ่นรูดขณะรัฐบาลกัมพูชีบ้านมังการสกามาพีตามระยะเกษาปฏิบัติการสนาอจันช่วยความตระพลายกำใจหนึ่งการอภิวัตจีดตามระยะวินโยกันในกรมหุ้นรัฐอำนาจการสร้างชีวิตจงกลายมวยได้สกอฟชิไลบอสตันในสหรัฐอเมริกาเราเคยท่าประตูใบชีกลมรงบีไอร์บอชันช่วยออมเมียนกำนันเซตเกนในขนมประเทศกัมพูชาอภิวัตกู้อากาศสมก้อยอย่างน่ากระดอยก็กลมรงบีไอร์บอชันนี้บังก้ออเมียนฮันนิพายจิจารันดาวประเทศตะตูลขนมนุ่มเมียนอุจีการแถลงขนมบ่มนอลวันก้อการบำเพ็ญชาลกาฮันนิพายดาวชีวิตชมรอหนึ่งในทีรบอชันจิตดามเพียรเตจิตดามพิมันเมรัตวิชวาสีสไรปีรัฐนี้วอชิงตันជាលោកនាងកញ្ញាកំពុងស្ដាប់ការផ្សាយរបស់វិទ្យុអសីស្រីផ្សាយចេញពីរដ្ឋធានី Washington តាក់ទងនឹងរឿងជនជាតិចិនកាន់តែច្រើនចូលមកស្នាក់នៅនិងប្រកបរបរផ្សេងផ្សេងនៅឯក្រុងប៉ោយប៉ែតខេត្តបន្ទាយមានជ័យបច្ចុប្បន្នមានជនជាតិចិនខ្លះបានបង្កបញ្ហាធ្វើប៉ះពាល់ដល់ការរស់នៅនិងសុខភាពរបស់ពលរដ្ឋវិជាប្រដ្ឋទទួលអាជ្ញាធរចាត់វិធានការទប់ស្កាត់បទល្មើសនិងបញ្ហាអសន្តិសុខផ្សេងផ្សេងបង្កឡើងដល់ជនជាតិចិនជាសេចក្តីនៃការពុស្ដារពីរឿងនេះសូមលោកអ្នកនាងរងចាំស្ដាប់នៅក្នុងការផ្សាយរបស់យើងនាពេលបន្តិចទៀតនេះជាលោកអ្នកនាងជាទីមេត្រីមន្ត្រីអង្គការសង្គមស៊ីវិលធ្វើការងារពាក់ព័ន្ធនឹងវិស័យទេសចរណ៍រិគុណរដ្ឋាភិបាលដែលអនុញ្ញាតឲ្យក្រុមហ៊ុនឯកជនមកការផ្ដាច់មុខគ្រប់គ្រងឡានដឹកអ្នកដំណើរនៅពលានយន្តហោះអន្តរជាតិ
ខេត្តសៀមរាបថ្មីថាជាការធ្វើប៉ះពាល់ដល់ការរកប្រាក់ចំណូលរបស់ប្រជារដ្ឋក្នុងស្រុកចាអ្នកស្រីសុជីវីរាយការណ៍ព័ត៌មាននេះមន្ត្រីសង្គមស៊ីវិលលើកឡើងថាអាជ្ញាធរពាក់ព័ន្ធគួរតែអនុញ្ញាតឲ្យប្រជាពលរដ្ឋនៅខេត្តសៀមរាបអាចប្រកបរបរដឹកជញ្ជូនអ្នកដំណើរបានដោយសេរីដើម្បីឲ្យពួកគាត់រកប្រាក់ចំណូលដោះស្រាយជីវភាពប្រធានសហព័ន្ធសហជីពវិស័យទេសចរនិងសេវាកម្មកម្ពុជាលោកបំរិទ្ធីប្រាវិជ្ជាអាស៊ីសេរីនៅថ្ងៃទី18ខែតុលាថាតម្លៃរថយន្តដឹកអ្នកដំណើរពីប្រលានយន្តហោះអន្តរជាតិខេត្តសៀមរាបថ្មីទៅទីរួមខេត្តនេះមានតម្លៃថ្លៃធ្វើឲ្យប៉ះពាល់ដល់អ្នកទេសចរបន្ថែមពីនេះលោកថាអញ្ញាធិបពពន់ក៏មិនគួរឲ្យមានក្រុមឯកជនមកការបាច់មុខគ្រប់គ្រងឡានដឹកអ្នកដំណើរពីប្រលានយន្តហោះទៅទីរួមខេត្តសៀមរាបនោះទេលោកបញ្ជាក់ថាការធ្វើបែបនេះនឹងធ្វើឲ្យប៉ះពាល់ដល់ការរកប្រាក់ចំណូលរបស់ពលរដ្ឋក្នុងស្រុកអំពីការចំណាយឲ្យភ្ញៀវទេសចរទាំងផ្នែកសេវាកម្មក្នុងប្រលានទាំងការដឹកបញ្ជូនរួមក៏តំណែងឲ្យផ្សេងផ្សេងគឺត្រូវតែមានការរៀបចំឲ្យមានតម្លៃធូរថ្លៃដើម្បីទាក់ទាញយកភ្ញៀវមកសិនទី3គឺគិតឡើងវិញពាក់ព័ន្ធនឹងការឲ្យក្រុមហ៊ុនដឹកបញ្ជូនផ្លាច់មុខនៅប្រលានហ្នឹងគឺត្រូវពិចារណាឡើងវិញគឺរៀបចំយ៉ាងណាឲ្យប្រជាជននៅក្នុងខេត្តសៀមរាបហ្នឹងគាត់បានដឹកបញ្ជូនភ្ញៀវពីប្រលានហោះដើម្បីជាចំណូលមកពួកគាត់ពីព្រោះប្រជាជននៅខេត្តសៀមរាបភាគច្រើនរស់ក្នុងវិស័យទេសចរហើយដឹកបញ្ជូនហ្នឹងបើមិនជាផ្លាច់តែបែបហ្នឹងគឺពួកគាត់បាត់បង់ចំណូលហើយប៉ះពាល់ជីវភាពគាត់ផងហើយប្រតិកម្មរបស់មន្ត្រីសង្គមស៊ីវិលនេះបន្ទាប់ពីការពីពេលថ្មីៗនេះក្រុមហ៊ុនអង្គរ International Airport Investment ដែលវិនិយោគលើប្រលានយន្តហោះអន្តរជាតិខេត្តសៀមរាបថ្មីនេះបានបង្ហាញពីសេវាដឹកជញ្ជូនភ្ញៀវតាមឡានក្រុងពីប្រលានទៅទីរួមខេត្តសៀមរាបដោយតម្លៃ8ដុល្លារនៅក្នុងមួយជើងនិង15ដុល្លារទៅវិញទៅមកតើតើនឹងបញ្ហានេះអ្នកនាំពាក្យក្រសួងទេសចរលោកតបសុភ័ក្រប្រាប់វិទ្យុអាស៊ីសេរីថាបញ្ហានេះខាងអាកាសចរស៊ីវិលដែលជាសមីស្ថាប័នបានបញ្ជាក់ច្បាស់លាស់ហើយលោកបន្តថាការរៀបចំបញ្ហាទាំងនេះធ្វើជាជំហានដើម្បីជាប្រយោជន៍សម្រាប់ទាំងអស់គ្នាជាពិសេសសម្រាប់ពលរដ្ឋដែលរកស៊ីនៅក្នុងវិស័យទេសចរគឺចំណូលនឹងបានដល់ពួកគាត់ចំណែកភ្ញៀវទេសចរដែលធ្វើដំណើរតាមយន្តហោះចុះចតនៅប្រលានយន្តហោះអន្តរជាតិខេត្តសៀមរាបថ្មីនេះវិញលោកថាមិនទាន់មានរបាយការណ៍ណាជាក់លាក់នៅឡើយទេប៉ុន្តែទោះជាយ៉ាងណាសារព័ត៌មានក្នុងស្រុកចុះផ្សាយកាលពីថ្ងៃទី17ខែតុលាថាថ្ងៃបើកដំណើរការដំបូងប្រលានយន្តហោះមួយនេះទទួលបានយន្តហោះចុះចតចំនួន17ជើងនិងមានភ្ញៀវទេសចរចិនប្រមាណ300នាក់បើទោះជាយ៉ាងនេះក្តីអ្នករត់ឡានដឹកអ្នកដំណើរនៅឯខេត្តសៀមរាបថ្លែងសុំិនបញ្ចេញឈ្មោះថាលោកប្រួយបារម្ភខ្លាចថានៅពេលខាងមុខមានភ្ញៀវទេសចរច្រើនប៉ុន្តែអាជ្ញាធរមិនអើចូលទៅដឹកអ្នកដំណើរនៅក្នុងប្រលានយន្តហោះថ្មីនេះដែលនឹងធ្វើឲ្យប៉ះពាល់ទៅដល់ការរកប្រាក់ចំណូលរបស់គាត់ព្រោះរំដែរនៅក៏ព្រោះរំដែរតែមិនដែលដំណើរការគេទៅយ៉ាងណាដែរជាមើលទេកាគេប៉ះផ្ទាល់របាត់បងរបរនេះដែលគ្នារស់ពីប្រចាំថ្ងៃទៅយកពីពលានពីអីហ្នឹងវាបាត់បងអញ្ចឹងលុយក៏វាចូលទៅតាំងក្រុមហ៊ុនដែលគេដាក់បានក្រុងហ្នឹងអីហ្នឹងវាបាត់បងអានេះរស់ពីផ្សេងផ្សេងហើយវាថាផ្លូវថ្មីហ្នឹងឬថាគេឲ្យបងផ្លូវទៀតនិយាយទៅបើសិនជាគេយកថ្លៃថ្លៃដែលយើងរត់ទៅបងថ្លៃផ្លូវវាទៀតវាបាត់បងចំណូលយើងបន្ថែមទៀតអាកាសញ្ញានដ្ឋានអន្តរជាតិសៀមរាបថ្មីមានទីតាំងស្ថិតនៅក្នុងស្រុកសូនីគុំដែលមានចម្ងាយប្រមាណ50គីឡូម៉ែត្រពីក្រុងសៀមរាបភាគីពាក់ព័ន្ធចាប់ផ្ដើមសាងសង់ប្រលានយន្តហោះថ្មីមួយនេះកាលពីឆ្នាំ2020ក្រោមគម្រោងវិនិយោគ BRI របស់ចិនដែលមានទឹកប្រាក់ជាង1100លានដុល្លារហើយបានបើកដំណើរការជើងហោះហើរជាផ្លូវការកាលពីថ្ងៃទី16ខែតុលានាងខ្ញុំសុជីវីវិទ្យុអាស៊ីសេរីពីរដ្ឋធានី Washingtonចាំលោកនាយកទីមេត្រីដំណាងប្រទេសជាង200ក្នុងពិភពលោកក្រុមអង្គការសង្គមស៊ីវិលរួមទាំងជនរងគ្រោះក្របមានជាច្រើនអ្នកបានមកជួបជុំគ្នាដើម្បីពិភាក្សាអំពីគោលនយោបាយជួយដល់អ្នករស់រានមានជីវិតពីសំណល់ជាតិផ្ទុះនៃសង្គ្រាមនិងជនពិការនៅក្នុងបណ្ដាប្រទេសដែលរងគ្រោះដោយសារក្របមាននិងអាវុធជាតិផ្ទុះផ្សេងទៀតសន្និសីទ3ថ្ងៃចាប់ពីថ្ងៃទី17ដល់ថ្ងៃទី19ខែតុលាស្ដីពីជំនួយសម្រាប់អ្នករស់រានមានជីវិតពីសំណល់ជាតិផ្ទុះនៃសង្គ្រាមនេះគឺរៀបចំឡើងនៅទីក្រុងភ្នំពេញដោយអាជ្ញាធរមីនកម្ពុជានិងប្រទេសអាល្លឺម៉ង់ដែលបច្ចុប្បន្នជាប្រធាននៃអនុសញ្ញាស្ដីពីការហាមឃាត់មីនប្រឆាំងមនុស្សជាតិសេចក្តីថ្លែងការណ៍របស់គណៈប្រតិភូសហភាពអឺរ៉ុបប្រចាំកម្ពុជាកាលពីថ្ងៃទី18ខែតុលាម្សិលមិញឲ្យដឹងថាគោលបំណងសំខាន់នៃសន្និសីទ3ថ្ងៃនេះគឺដើម្បីស្វែងរកដំណោះស្រាយជួយដល់ជនរងគ្រោះនិងជនពិការដាសាគ្រប់មាននិងអាវុធជាតិផ្ទុះនៅទូទាំងពិភពលោកអនុសញ្ញាស្តីពីការហាមឃាត់មីនប្រឆាំងមនុស្សជាតិត្រូវបានចុះហត្ថលេខាកាលពីខែធ្នូឆ្នាំ1997នៅទីក្រុងអូតាវ៉ាប្រទេសកាណាដាអនុសញ្ញានេះបានចូលជាធរមាននៅក្នុងឆ្នាំ1999ដែលជាសន្ធិសញ្ញាមនុស្សធម៌និងរំសាយអាវុធក្នុងគោលដៅហាមប្រើប្រាស់មីននិងអាវុធគ្រឿងផ្ទុះការស្តុកទុកនិងការផលិតអាវុធព្រមទាំងផ្តល់ជំនួយដល់ជនរងគ្រោះ
การบ้าสมานมิ่งกล่าวอนุสัญญานี้มันร่วมจำในดัชสันติเพียบนังกาอภิวัตรปรัชญาเดียนแน่ขนมไปพบโลกการลงดันนี้จะตีเมตไรขนมอาการนี้ได้หนึ่งขย่มส่งไทยนำนอกคุ้นดันลงดันนี้กัญญาแตงอ้อแต่แตงแต่เมียนแผลไรเพียบจมพูการใต้ระบายยื่นหักจัดตุกขาดนับประจวบสิสไรคือเฉพาะมุ้ยในสกามแบบเพียบประจำให้ระบาดโลกแน่การควบคุมระบบโลกอันยังในหายและช่วยยึงเข้มเงียบตัดการแต่คลั่งแทนเตี้ยขนงการสายโรคนำรอดปอดเมียนจุนดันโลกอันยังการเมียนแหลกนับแหลกแต่สนะการแต่ฉลันการแต่ช่วยยึงเข้มเงียบผิดสภาพหมู่มดเจี๊ยบต่อเตี้ยการยึงเข้มส่งออกก้นตกจมุนให้ก็ส่งเชื่อโลกอันยังกันยะจูรุ่นจมรุ่นเอาสกามาเพียบรอดปอดเมียนระบายยึงนี้การใต้จุกเจี๊ยบแทนเตี้ยโลกอันยังอาจช่วยยึงเข้มบ้านไปพร้อมกับจัดใจรับไลฟ์วิชากับไซร์ระบายเยอะนี้ในเลิศบันดาลจากกลุ่มเฟซบุ๊กและยูทูบแต่กันบัดเพื่อนำไปอากาศไซร์ระบายเยอะนี้บ้านตลาดมนุษย์กันแต่แชร์จัดโซ่ออกบนจากลูนันเดนจิติมิตรในอาคายปราบิเฮนอฟิงปัจจุบันรัฐโรนัยคุมรมดาอาอังท่าไม่คุมรมดาหมกวีคณะปะปัจจุบันกัมพูชีบ้านปรมีนในกรมเรียนกรมไฮน์ปรัตเอาชุบริกุลปัญหาพลอยโคดหายครุ่งก็หายเนริกุลต่างอนุยกต่ออบรุ่มในสลาคมไม่คงคณะปะการำนาทาปรัตต่างนุริกุลโลกข้อไปกาปัดเพื่อเอาปากว่ากระตุ้นยื้อหรอกว่าอาญาโถคมยาดาใส่สูตรชีวิตในการปุษนาจมวินปอดเมียนนี้โดยต่อเตยเพราะชีพบรัดเชียงปรามรอยเนี่ยรุ่นในคมรุมดอสรกโรเวียงคัดปราวิเฮียอาอังท้าอาญาโถนึงไม่คุ้มบ้านกุมเรียมกุมหายเลยปุ๋เก๋มันโตปิดปุ๋เก๋บ้านมองหอรูปนั่งเตรียมตีเอาไม่คุ้มมองปีกันหนักปะเพราะจะชนกัมพูชีเพื่อพลอยมวยสายในขนมคุ้มและบ้านสังเกตยาในมณกาบอชนาวทานหนังฟื้อเนื้อเป็ดปุ๋เก๋จวบชนาวปลรัฐบรรทายท้าเมฆคงหลุมนี้มันบ้านเธอตามกัจสัญญาหอยไทม์เตียงกุมเรียมกุมหายปวกเก้ไทม์เตียนปลรัฐมันเนี่ยรุ่นในคงหลุมนะลูกบัวลิ้นพระวิชูอาซีสไรในทางไงติดดับรังไว้คายตบลาท้าเมฆคงหลุมนะบ้านประกาศตามเมฆโรในขนมวัดเนื่องบ้านหางตุลซับเตอร์ปลรัฐมันดอมมันเนี่ยมันดอมมันเนี่ยเอาเป็นชุบใจลมเล็กเนื่องบันเจงมัดแตะในเลือบันได้สังกุมแปะป้อนเพลย์คอยปิดบ้านเธอดังนั้นในขนมคมนี้ต่อเติียนลูกบรรทายท้าในมณเปิดบอชนาทเมฆคมมองปีขณะปะโปรเจชันกัมพูชีรูปนี้บ้านสัญญาจีมวยปุรรัตท่านหนึ่งฟื้นเพลย์กราดกระสู้อ้อยปุรรัตตาพระเนเปิดจบชนาทดักนอนคมปนใต้ในกรอยกาบอชนาทรวยเมฆคมรูปนี้มันบ้านเธอตามการสัญญาระบอกลวนเตะจำในรูปโลกบิงลูกท้าโลกมันมีการเผยคลาดหนึ่งก้ากุมเรียนกุมหายระบอกเมฆคมหนุ่เตะคือโลกในตาบรรโตการิกุนนับไม่ประหยัดร่วมระบอกโปรเจียปุรรัตดอกไนตามภาษาแต่เคยเจอมาเรายังจำท่าเราเคยคืนคอนเทนต์ผู้นำความเสียได้เหมือนใบท่าออตัวก่อนบางครั้งในใบเชิญบางเชิญทำไมบนกับสัญญาทำได้ประตูมาประตูเคยในครูความครูความเคยจุดมันจะจุดลงการมุ่งบาดจะไปลบบาดจึงมุ่งจะไปจุดหายก่อนจะได้ยันสมอจึงเต้าก็ในเดือนครั้งตะลุงเลยจุดลงหมดเลยสระเดียงคืนนี้ได้ปวดรัดมาเนี่ยเตี้ยลงเชิงเวียนสังเกตเคยท้าคล้ายไม่คมประเมียนหนึ่งกับเอ็มกับหายรวยมอกเพราะเชี่ยวปวดรัดมวยจำนวนต้นในขนมขมแรงเฮี้ยนถอดรูปเพลย์โค้ชหนึ่งเหมือนเฮี้ยนซับไซจิซ่าเทระนาเตี้ยนงเตะรีแอปวดรัดมวยจำนวนเตี้ยในบ้านซับไซในเรือบรรดาสังกุมรวยหายนุบ้านเตือนลูกรูปหนึ่งวิดีโอนุเชิงเวียนตัวจะอย่างนั้นลูกเชิงเวียนถ้าโลกมันเผยคล้ายการประเมียนหนึ่งกับเอ็มกับหายระบอกไม่คมหนุเตะตัวตัวเองลูกจัดตุ๊กการีคนนี้เชี่ยดำรงสายสำหรับคือจู่ๆรู้จักบันเดเวียนเราแต่ลำบากเราได้แล้วบ้างนะเวียนเต็มมดลุกเละนี่คือการจะโดยจมูกคอโดยจมูกหรือเปล่ามาจะคอให้กับการจะโดยเงินมันเป็นจุดการเชื่อว่าเชื่อเราจะได้หรือเปล่าเนี่ยคุ้มเยอะเรียนลำบากน้องกาควัดเพื่อนำนาโชว์ใบควัดนัดจูนนัดตะลุงโดยเจนัดตะลุงนัดได้หรือเปล่าจมวิ่งเรื่องนี้เมฆคมรุมดอแต่เมื่อปีขณะปะประชาชนกัมพูชีโลกเฉือกล้นทลายกาเปียครูนถารูปโลกปัจจุบันประมินก็หายปรัดแต่งอนุตนายนอมเอนในโลกสำอางถาปรัดแต่งนุดีใจข้อปีกาเปิดคือโยรูปเพลย์เขาตั้งปีเปิลมุนมกซับไซโลกอาอันในขนมเนียมเจสมาจักขณะปะประชาชนกัมพูชีถาขณะปะโลกตายแต่ยกจัดตุกนะรักสายปัญหาตกลงบ้านระบาดประชีพรัดในขนมคมจีนิกมันเรียนขณะปะเพียจนคือเรียนเดียวจะเป็นหนักคลางนั่นเองตะปูกวาดเต้ได้จำตะเคยจนน้อยคว้าคาไปตัวกวาดใครจะลำตายคนตะเตยเกเทก็อาตัวร่วมหนึ่งคนนั้นบ้านตะใครบ้านตะปูกชายเจนั่นโลกเชื้อโรคมันแทงท้าท่าวิกาถนัดจีดดั้มบอกอ้อยคมสำหรับอาภิวัตในขนมคุ้มในขนมชั้นปีปอนมาเผยใบนี้มีนเชียงปีรอยเลียนเรียร์ได้ลงท้าท่าวิกานี้คือตะตัวนลอยตัวอย่างหนักใดปวดรอดมาเนี่ยตีดลูกใส่เฮงสมมติและใต้ตะจูนโกนหนึ่งใจเตยเรียนบ้านรีบรอบท้าเพลิงมือสายนี้
មានការលំបាកជាច្រើនឆ្នាំមកហើយនៅពេលពលរដ្ឋនិងសិស្សសាលាទៅរៀនគឺតែងតែដួលប្រឡាក់ខោអាវជាញឹកញយលោកស្រីបន្ថែមថាអាជ្ញាធរឃុំតែងតែចុះដើររៃអង្គការប្រាក់ពីពលរដ្ឋយកទៅជួសជុលផ្លូវទាំងនោះបាទណាសិស្សសាលាទៅរៀននេះដែរពីរិទ្ធសូរីនេះប្រកាសគេក៏ប្រកាសចូលគំរីរបស់អាតែគ្មាននេះផងអាណាធរឃុំគេទៅត្រយអាគ្រូថាអីទៀតលោកយុនគ្រូអីយ៉ាប់ហ្នឹងប្រជាពលរដ្ឋរស់នៅក្នុងឃុំរំដោះស្រុករវៀងខេត្តព្រះវិហារមានប្រមាណជាង 5,000 នាក់ឃុំនេះមានភូមិចំនួន4គឺភូមិថ្នល់កោងភូមិស្វាយបាតភូមិគោកអំពិលនិងភូមិអូវលឹកផ្លូវមួយខ្សែដែលពលរដ្ឋអះអាងថាកំពុងខូចខាតខ្លាំងនោះគឺជាផ្លូវលំដែលតភ្ជាប់ភូមិចំនួន3នៅក្នុងឃុំតើតើនឹងបញ្ហានេះអ្នកនាំពាក្យសមាគមការពារសិទ្ធិមនុស្សអាតហុកលោកសឹងសែនករណាយល់ឃើញថាការផ្សព្វផ្សាយព័ត៌មានខុសពីការពិតគឺលោកមិនគ្រប់គ្រងនោះទេប៉ុន្តែបើរឿងនោះជាការពិតដោយការផ្សព្វផ្សាយរបស់ពលរដ្ឋអញ្ញាធរឃុំត្រូវតែយកចិត្តទុកដាក់ដោះស្រាយជូនប្រជាពលរដ្ឋលោកអំពីវនីដល់អញ្ញាធរពាក់ព័ន្ធឲ្យត្រួតពិនិត្យមើលសកម្មភាពរបស់មេឃុំមួយនេះដែលបានប្រមានប្រជាពលរដ្ឋដែលគ្រាន់តែលើកឡើងពីបញ្ហាផ្លូវលំបាកនិងទុកកង្វល់របស់ពួកគាត់បែបនេះថាបានពាក់ព័ន្ធគួរតែជាប់មើលពិនិត្យមើលក្នុងរឿងហ្នឹងហើយបញ្ជាក់ទៅនឹងអ្នកមានការហាមឃាត់ហ្នឹងឲ្យគាត់ប្រជុំអំពើហ្នឹងទៅហើយបើសិនជានៅតែប្រព្រឹត្តអញ្ចឹងគួរតែមានវិធានការទៅលើគាត់ពួកក្នុងនាមគាត់ជាមន្ត្រីសាធារណៈបើគួរខ្លាចការរិះគន់ទៅលើអំពើដែលខ្លួនអនុវត្តមិនត្រឹមត្រូវឬក៏ជារឿងបិទអីហ្នឹងទេផែនការយុទ្ធសាស្ត្របញ្ចកោណរបស់រដ្ឋាភិបាលអាណត្តិទី7បានកំណត់យកគន្លឹះអតិភិបចំនួន5ក្នុងនោះរួមមានមនុស្សផ្លូវទឹកភ្លើងនិងបច្ចេកវិទ្យាដែលជាគន្លឹះអតិភិបមានភាពប្រតិកប្រឡាគ្នាបាទទោះជាការពង្រឹងគុណភាពផ្លូវជាចំណុចគន្លឹះអតិភិបទី2បន្ទាប់ពីការអភិវឌ្ឍធនធានមនុស្សក្តីក៏ផ្នែកហេដ្ឋារចនាសម្ព័ន្ធនៅមួយរយៈពេលចុងក្រោយនេះមានបញ្ហាជាច្រើនដោយក្នុងនោះពលរដ្ឋបានផ្សព្វផ្សាយបង្ហោះរូបភាពជារឿយៗលើបណ្ដាញសង្គមជារៀងរាល់ថ្ងៃថាហេដ្ឋារចនាសម្ព័ន្ធផ្លូវថ្នល់មានការខូចខាតច្រើននិងពិបាកធ្វើដំណើរជាមួយគ្នានេះពលរដ្ឋដែលហ៊ានផ្សព្វផ្សាយរូបភាពផ្លូវខូចនិងរិះគន់នាពេលកន្លងមកតែងតែរងការគំរាមកំហែងពីអាជ្ញាធរដូចជាប្រជាពលរដ្ឋរស់នៅឃុំរំដោះនេះដែរជាស្ដែងការពីដើមខែតុលាកន្លងទៅនេះអាជ្ញាធរនៅក្នុងស្រុកអង្គស្នួលខេត្តកណ្ដាលបានកោះហៅពលរដ្ឋម្នាក់ដែលបានផ្សព្វផ្សាយរូបភាពផ្លូវខូចនៅលើបណ្ដាញសង្គម Facebook ហើយត្រូវអាជ្ញាធរយកទៅណែនាំនិងតម្រូវឲ្យធ្វើកិច្ចសន្យាឈប់ផ្សព្វផ្សាយការរិះគន់បែបនេះតទៅទៀតនាងខ្ញុំសុជីវីវិទ្យុអាស៊ីសេរីពីរដ្ឋធានី Washingtonជាលោកអនុជាទីមេត្រីជនជាតិចិនកាន់តែច្រើនបានចូលទស្សនៈនៅប្រកបរបបផ្សេងផ្សេងនៅក្រុងប៉ៃប៉ែតបច្ចុប្បន្នមានជនជាតិចិនខ្លះបង្កបញ្ហាធ្វើប៉ះពាល់ដល់ការរស់នៅនិងសុខភាពរបស់ប្រជាពលរដ្ឋខ្មែរប្រជាពលរដ្ឋទទូចអាជ្ញាធរចាត់វិធានការទប់ស្កាត់បទល្មើសនិងបញ្ហាអសន្តិសុខផ្សេងផ្សេងដែលបង្កឡើងដោយជនជាតិចិនចាលោកយ៉ងចន្ទរាមានសេចក្តីរាយការណ៍ពុស្ដាជំនាញព័ត៌មាននេះប្រជាពលរដ្ឋមួយចំនួនដែលកំពុងរស់នៅក្នុងក្រុងប៉ោយប៉ែតខេត្តបន្ទាយមានជ័យសម្ដែងក្តីព្រួយបារម្ភចំពោះសុខភាពផ្ទាល់ខ្លួននិងសុខភាពកូនចៅខណៈដែលជនជាតិចិនខ្លះបានចូលមកស្នាក់នៅហើយបង្កការអុកឡុកនៅតាមទីសាធារណៈនៅពេលស្រវឹងព្រមទាំងបើកបររថយន្តមិនគោរពច្បាប់និងមិនគោរពសិទ្ធិអ្នកដំណើរផ្សេងទៀតប្រជាពលរដ្ឋម្នាក់រស់នៅក្នុងសង្កាត់ផ្សារកណ្ដាលក្រុងប៉ោយប៉ែតក្នុងចំណោមពលរដ្ឋជាច្រើនផ្សេងទៀតលោកឆៃប៊ុនហាក់មានប្រសាសន៍ថាបច្ចុប្បន្ននេះមានជនជាតិចិនកាន់តែច្រើនឡើងចូលមកស្នាក់នៅក្នុងក្រុងប៉ោយប៉ែតលោកថាជនជាតិចិនដែលមកស្នាក់នៅក្នុងក្រុងប៉ោយប៉ែតទាំងនោះភាគច្រើនប្រកបមុខរបរមិនត្រឹមត្រូវដូចជាមុខរបរតាមប្រព័ន្ធអនឡាញនិងកាស៊ីណូជាដើមលោកឆៃប៊ុនហាក់មានប្រសាសន៍ទៀតថាក្នុងចំណោមជនជាតិចិនដែលមកស្នាក់នៅក្នុងក្រុងប៉ោយប៉ែតខ្លះមានចរិតជាអ្នកលេងពេលស្រវឹងបានដេញវាយកាប់ចាក់គ្នាតាមទីសាធារណៈនិងពេលខ្លះទៀតបើកបររថយន្តមិនគោរពតាមច្បាប់បង្កឲ្យមានគ្រោះថ្នាក់ខូចខាតទ្រព្យសម្បត្តិសាធារណៈនិងធ្វើឲ្យប៉ះពាល់ដល់សុខភាពរបស់ប្រជាពលរដ្ឋខ្មែរដែលធ្វើដំណើរតាមផ្លូវទៀតផងនៅក្នុងផ្សារវាបានចង្អុលមានមួយចំនួនទៀងចងឯងចងាងដែរគេថាក្រុមបងធំភ្លឺកន្លងមកពួកអត់មានឃើញចុះមកវាយមកអីចឹងហើយយើងមានការផិតភ័យទោះបីថាឧស្សាហ៍សោតចិនមានបញ្ហាឬមួយបើកឡានអីពេលស្វឹងពេលអីនេះគេទាំងយើងខ្លាចគប់តែគ្នាឬមួយក៏ពេលឆ្លោះពេលអីនេះមិនឲ្យកូនមិនឲ្យចៃទៅចិត្តបើកឡានអីគេសហាយវិញអីចឹងយើងមានការផិតភ័យដែរក្នុងមានវិជាពលរដ្ឋដើម្បីសុខភាពខ្លួនកន្លងមកនោះមានបញ្ហាឃើញមានកាប់ចាក់មានអីនេះក៏យើងគួរបារម្ភដែរយើងខ្លាចដែរក្នុងមានយើងវិជាពលរដ្ឋសកម្មភាពជនជាតិចិនមួយចំនួនដែលបើករថយន្តបង្កគ្រោះថ្នាក់ការវាយតប់កាប់ចាក់ជិះរថយន្តដេញបាញ់បោះគ្នាមិនខុសពីក្នុងខ្សែភាពយន្តនិងបង្កភាពអនាធិបតេយ្យនៅតាមទីសាធារណៈតែត្រូវបានគេបង្ហោះផ្សាយព្រងព្រាតនៅតាមបណ្ដាញសង្គមនានាប្រជាពលរដ្ឋបានដឹងថាសមត្ថកិច្ចនៅក្នុងក្រុងប៉ោយប៉ែតក៏តែងតែចាត់វិធានការតាមច្បាប់ទៅលើជនជាតិចិនទាំងនោះដែរនៅពេលពួកគេបង្កភាពអនាធិបតេយ្យតាមទីសាធារណៈម្ដងម្ដង
ก็ปัญหาเพื่อเชื่อประทานจำนวนการระบาดสมาร์ตเกจหากมันเป็นประสิทธิภาพนึ่งฝอยจนจิตจันทร์ทางนุคลานยืนยันฉบับกัมพูชาเลยวัตชูอาซีเซได้มันอายส่งการบ่มพลืเรื่องนี้ปีอภิบาลแพทย์บันทีเหม็นเจ๋ยลูกอมฤตไรบานในลอยเต๋ด้อยซาแต่ลูกมันตัวตุรศัพท์จุ่มวิญญาณนี้เนี่ยน้องเปี๊ยสมาคมการเปียสถิตมนุษย์อัดหกลูกซึ่งแสนการณ์นะก็สมกอลธาจนจิตจันทร์มวยจำนวนได้กำปองสนะในขนมกรงปล่อยไปบ้านปราเอริยาบอดมันสอมรมตามตีสาเทระหนึ่งคลาติดบ้านปรปรดอำเภอหังสาเวียตอบหนึ่งบังบอดได้ฝึกประเชียวปรักขมายมินกาปรุยบารมชมพูอาสันติศขนมสหกุมลูกสังสารการณ์นั้นมีประสาทติดหามสมัติเกิดหนึ่งอันยาโทรทัพิบาลมันกู้บรรดาบรรดาอิเอาจนจิตจันทร์มกจวนฉลีเมืองเย่หนึ่งประมาณดอกการอวัชบาปรบกัมพูชีนุเตตลอดมาการเงินล้างแข็งในตะปงเสาก็ยังตลอดเคยเงียบอีกฉะนั้นให้ในปล่อยไปที่กองเงียบในซาแต่นอนลูกเงียบคาสิโนระบายซีซองในตะบอนกลมได้นั่นฉันก็จิตในมวยแต่เพื่อเคยพิบานาทับไตในการจันทีกรมจันจิตบริติจันในได้กับประเทศยังมันเรื่องอันจันจิตนาที่บัสนจีจันจิตนุบาลมารวมในสลับฉบับลงประเทศยังให้กระดกอันวัดฉบับประเทศยังหน่อยบานเติมเติมวิจิรุนได้ต่อภาษาจีจีนได้มาประเทศยังให้บังกอพิบจระจอบังกอเอาไปปากกอดสแต่รองประชีพรอดยังนะบ้าปัจจุบันนี้ชนจิตจันได้บ่งก่อปัญหาตามตีสาเทระนะนึ่งขนมสังคมขมายมันแมนเมียนแต่ในขนมกรองปล่อยแปดจบพรมแดนไทยกับนอตเต้แต่เวียก็กงปงการเมียนในขนมขาดประสัยหนุนึ่งในริตินิพนมปิงพรมแต่งตามที่ประชุมชนเสียงเตี้ยได้เมียนชนจิตจันรู้เนื้อชนจิตจันคลาเราเปิดบ่งก่อปัญหารุ่ยหายเปิดคลาดมันตรมตายมันตุ้งสกอตกับฮอตเต้ปัญตายทเวรกเปียกระอุดกระต้มไข่ไร้เนื่องประมาณมืองี้ประชีพรัดหนึ่งสมัติเกตได้จบแต่ดอกที่ทางการหายทองกับเมียนเจ็ดสไลด์การปิดท้ายที่ประมูลขายตกลาบรอดจุนเจจันมันเนี้ยบ้านปราอากาศเกเรียใบพังซาหนึ่งมันคลาดเย็นเย็นมาจากสกเตะขนมเปลได้ปะปุระบบุเกบ้านบากบอร์ยนมวยเครื่องเติบบกมอโต้ระบบประชีพประคมายหายโอจมงานจิจารันแมทเนื่องมาดมสังกัดตะทลาริตินีพนมปิงแต่ตรงแต่หนึ่งเรื่องนี้เนี่ยวิพีนโยบายโลกบันเดลายมองหายเมียนประสาทาการปีอมลองมูลชนะมวยปอนประมูลโดยหกสับก็เมียนจุนเจจันจิจารันบ้านโจรมกรุณาประเทศกัมพูชีได้ก็บรรทายจุนเจจันกาลเนาะเท่าเราคณีจมวยหนึ่งจุนเจขมายนะโดยจิตเจฟื้นบนเตียนจมวยขมายช่วยก่อสร้างวัดอารามพร้อมแต่งรูในบ้านสกดมรุมนีจมวยหนึ่งขมายบ้านละอโลกบันเดลายมองให้เมียนประสาทเถิดหาตัวปีจุนเจจันมวยจำนวนในสมัยนี้และโจรมกสกขมายเกมันตรมแต่มันกรุบฉบับนั่งมันเข้าคลาดขมายมาจากสกนุตเต้ผู้เกย์ไทม์แต่งเมอร์สราเลยขมายหากไปดูจิตขมายท่านในครามอนาณิกรมระบอบผู้เกย์ตัววิ่งเราได้กินเอาดูที่ธนาคารกรุงจันทร์กินเอาแต่ครูเกย์แต่กิโรสีแต่ครูเกย์จะใจว่าใจก็คิดว่าในแต่กรุงเกย์แต่นี่มันมาแต่เดือดร้อนแล้วนี่เป็นการต้องรู้จะมุ่ยจะเชื่อคำสอนได้หรือเปล่าอันนั้นใช่หรือไม่เนี่ยการเชื่อเรื่องอันที่พูดถึงเรื่องราคาอันยืนนั่งยืนนั่นคืออาศัยตรงกับที่ใช่เพราะที่อ่างยางก็จะทำได้หรือคิดว่ากำลังจะมีน้ำชีพกันลองตื้ออำเภอจุนโดมนุจุนโดกรุงเยนอำเภออุกรกรรมจำรติประนังกาบอกประตามประปอนออนไลน์เจดามสับสังตาตะบานสมัติกัจโรคเขินทาเมียนชั่วแปะป้อนจมวยหนึ่งจุนจิตจันระบายการระบบการยาลายองการสหประชาชาติตัวบรรทุกประชังกรุงเยนหนึ่งอุกรกรรมและฮาวกัทไฮยูเอ็นโอดีซีสอบสายการพิจงคายกันยะโรคเขินทาประเทศกัมพูชากำลังการเป็นคลังในอำเภอจุนโดมนุอำเภอชอบอกตามประปอนออนไลน์ในตามกันหลายคลาโนจีบอนระบายสันทาเกถมถมนึ่งกรมหุ่นอาชีวกรรมเฉดามระบายการได้เลยดังเกียรติ์าบอดละเมอชอบอกตามประปอนออนไลน์การมีนจราในขัดกระเซหนุเรื่องนี้พนมปิงกันไลน์คลาสเตียดโดยเจนในขัดกันดาลกอกงกรงปอยแปดขัดโปซัดขัดกัมปอดนึ่งลำบอนประจุมจุนในจวบพรมแดนกัมพูชีเวียดนามโดยเจนในขนมกรงบ่าวัดขัดสวายเรียงเฉดามขยมยองจันดาราวุฒิชูอาซีซีไรวอชิงตันเจมิตรีกับสายระยะเป็นมือเมาส์ในวัตชูอาซิสเรชิบสาขมาในปีนี้ชอบตายตอนแหน่ยายึงชมแต่ออกเรียสมจุนโปโลนันยิงตรงแตงกรมกุศาต่างอ้อสมชูประกอบแต่นั่งสกัดใดซอกสกัดใดจำร้านเชียนารันยานึงเชื่อหมายสุดที่นี้ตรงแตงกรมการเงินต่างอ้อในวัตชูอาซิสเรชิบสาขมาในปีนี้ชอบตายตอนแหน่ยายึงชมแต่ออกเรียสมจุนโปโลนันยิงตรงแตงกรมกุศาต่างอ้อสมชูประกอบแต่นั่งสกัดใดซอกสกัดใดจำร้านเชียนารันยานึงเชื่อหมายสุดที่นี้ตรงแตงกรมการเงินต่างอ้อในวัตชูอาซิสเรชิบสาขมาในปีนี้ชอบตายตอนแหน่ยายึงชมแต่ออกเรียสมจุนโปโลนันยิงตรงแตงกรมกุศาต่างอ้อสมชูประกอบแต่นั่งสกัดใดซอกสกัดใดจำร้านเชียนารันยานึงเชื่อหมายสุดที่นี้ตรงแตงกรมการเงินต่างอ้อในวัตชูอาซิสเรชิบสา